నంద్యాల జిల్లాలో రైతు వద్ద లంచం తీసుకుంటూ ఏసీబీకి దొరికిన విద్యుత్ శాఖ అధికారులు. నంద్యాల జిల్లా ఆళ్లగడ్డ ఏడీ పరిధిలోని రుద్రవరం మండలంలో రైతు నుండి ఒక ట్రాన్స్ఫార్మర్, 4 కరెంట్ స్తంభాలకు చలానా కాకుండా 30,000 రైతు నుండి ఆశించి తీసుకుంటూ రెడ్ హ్యాండెడ్ గా ఏసీబీకి పట్టుబడిన వైనం. 40,000 లంచం అడిగి 30,000కి కుదుర్చుకుని ఏసీబీకి దొరికిన విద్యుత్ శాఖ అధికారులు. 30,000 లంచం తీసుకుంటూ ఏసీబీ అధికారులకు పట్టుబడిన విద్యుత్ శాఖ అధికారి, సిబ్బంది. చిన్నకంబలూరు గ్రామ నివాసి ఇంకో వ్యక్తి ఇద్దరు కలిసి మమ్మల్ని ఏసీబీ వాళ్ళు ఆశ్రయించినారు. ఆళ్లగడ్డ ఏడీ గారు వాళ్ళ పొలంలో ట్రాన్స్ఫార్మర్ వేసుకోవడానికి కోసము, తర్వాత ఒక 4 పోల్లు బిగించుకోవడానికి కోసము వాళ్ళు సంవత్సరం కింద అప్లై చేసినారు. ఏడీ గారిని పోయి కలిస్తే అతను డబ్బులు డిమాండ్ చేసినాడు. వాళ్ళని ఏడీ గారిని అరెస్ట్ చేసినాము. చేసుకోవచ్చు కదా దాన్ని. నా నంబర్ వచ్చి 9440446178. అంతే, 9440446178 నా నంబర్.